Good morning, children. Continuation of chapter number 15, Diversity in our society here. Today we are going to learn about Thar Desert. Thar Desert is situated on the border of India and Pakistan. So where did Thar Desert seems? It is located India and Pakistan. Ekkada Thar Desert manaki India and Pakistan border undi. A large part of it is in a Malabar region of Rajasthan state here. And ekkada ee region anadi manaki the large part ekkada undi Rajasthan ki touch avutundi. So this place receives very little rainfall and there are no large rivers flowing here. ఈ థార్ డెజర్ట్ లో మనం చూసుకుంటే తక్కువ రైన్ఫాల్ ఉంటుంది ప్లస్ అదేవిధంగా నో మోర్ రివర్స్ ఇన్ దట్ ఏరియా. యాజ్ అ రిజల్ట్ వెరీ ఫ్యూ ట్రీస్ గ్రోస్ హియర్, వెరీ ఫ్యూ క్రాప్స్ కెన్ బి కల్టివేటెడ్ హియర్. రాజస్థాన్ లో ఎక్కువ పంట పండించలేరు ఎందుకంటే వాటర్ ఫేరస్ క్యాసిడిత్ ఉంది కాబట్టి. ఓన్లీ గ్రాస్ గ్రోస్ హియర్, వీ కెన్ సీ మోర్ గ్రాస్ హియర్. అండర్స్టాండ్, పీపుల్ హియర్ మెయిన్లీ డిపెండ్ అపాన్ గ్రేజింగ్. అండర్స్టాండ్, డిపెండ్ గ్రేజింగ్ అంటే పశువులు మేత తీసుకెళ్ళడం మీద డిపెండ్ అయి ఉన్నారు వాళ్ళు. Sheeps, goats and camels especially. So the shepherds usually travel across many states with their herds and usually come back before the many rain season to start here. And the shepherds are not interested in shepherds and the Chikkadapally-Hyd. So they travel across many states travel to now. But the rain season is not coming during Thar Desert time. So many traders traveling to and from Iran and from Iran and Afghanistan passes through this desert only here. America, Iran, Afghanistan and Iran and Thar Desert is not coming. They stop over there at a convenient place to rest here. Many pilgrims going to Dwarka in Gujarat or to Makkah and Madina and Arab or to Ajmer and Pushkar Lake would pass through this area along with the traders here. Miru, Dwarka Illagani, Gujarat and Dwarka Illagani, many pilgrims Makkah Illagani, Thanda Jamilka Villas and Tandigra. Over a period of time, just today, these places have grown important towns and cities like Jaisalmer and Bikaner and Jodhpur. Over centuries, people of many religions like Gora Muslims, అక్కడ ఉండే మనుషులు ఎవరు అంటే థార్ డెజర్ట్ లో గోరా ముస్లిమ్స్ ఉంటారు. సున్నీ ముస్లిమ్స్, షియా ముస్లిమ్స్ హియర్. గోరా ముస్లిమ్స్, సున్నీ ముస్లిమ్స్, షియా ముస్లిమ్స్, జైన్స్ అండ్ షైవాస్ అండ్ వైష్ణవాస్ అండ్ సిక్స్ సెలెక్టెడ్ షటిల్ డౌన్ ఇన్ దిస్ ఏరియా టౌన్స్ అండ్ సిటీస్ హియర్. ఎక్కువ ఈ ఏరియా చూసినా సిక్స్ ఉంటారండి. సో అదేవిధంగా జైన్స్, షైవ్స్ అండ్ వైష్ణవస్ కూడా ఉంటారు ఇక్కడ. సిమిలర్లీ మెనీ మార్వరీ ట్రేడర్స్ అదే మార్వరీ వాళ్ళు ఎక్కువ ఉంటారు ఇక్కడ. ఫ్రమ్ దిస్ పార్ట్స్ వెంట ఆల్ ఓవర్ ఇండియా అండ్ సెటిల్మెంట్స్ ఆర్గనైజ్ హియర్. ఈ మార్వరీ దేశం అన్న వాళ్ళు మారడిన వాళ్ళు వేరే స్టేట్స్కి వెళ్ళి సెటిల్ అయిపోయారు ఇక్కడ. మెనీ కింగ్స్ ఫ్రమ్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ద సబ్కాంటినెంట్ అండ్ ఎస్టాబ్లిష్ కింగ్డమ్స్ ఇన్ దిస్ పార్ట్ ఇయర్. ఎంతోమంది రాజ్యాలు ఇక్కడ ఈ సబ్కాంటినెంట్లో రాజ్యాలు పరిపాలించారు. All these people together developed a complex systems for harvesting rainwater and cultivating desert oils and desert soil here. So ikkada endante rain water ekko takkuva kabatti vallu em chesevarante cultivation chala takkuva chesevaru ikkada. Thar became a most thickly populated desert in the area. Thickly populated means chala ekkuva mandi untaru ikkada. Earlier people mainly are the roadies made of bajra and with the green gram or bengal gram and eight vegetables they grow on some areas, some trees here. అంటే వీళ్ళు ఎక్కువ బ్లాక్ గ్రామ్ తోని మరి గ్రీన్ గ్రామ్ తోని చపాన్ చేసుకోవడం వల్ల అదేవిధంగా వెరీ రేర్ కొన్ని మాత్రమే అక్కడ వెజిటేబుల్స్ పండించేవాళ్ళు. దీస్ వే డ్రైడ్ అండ్ ఈటన్ త్రూ అవర్ ద ఇయర్ ఇయర్. అంటే ఇవే ఎక్కువ డ్రై అయ్యేది అదేవిధంగా ఇవే తినేవాళ్ళు. టుడే హవెవర్ యూ కెన్ గెట్ ఆల్ కైండ్స్ ఆఫ్ ఫుడ్ ఫ్రమ్ ఇడ్లీ సాంబార్ టు పిజ్జా అండ్ ఐస్ క్రీమ్స్ ఆల్సో అవైలబుల్ ఇన్ దిస్ ఏరియా. నౌ ది ఆర్ గెటింగ్ ది ఆర్ ఎక్స్పోర్టింగ్ ఎవ్రీ గుడ్స్. నౌ క్యాటిల్ ఆఫ్ దిస్ రీజన్ గివ్ వెరీ గుడ్ అండ్ మిల్క్ అండ్ ఎక్స్ప్లెయిన్ ది స్వీట్స్ ఆర్ మేడ్ ఫ్రమ్ దిస్ ఫ్రమ్ దేమ్ ఓన్లీ. ఇక్కడ క్యాటిల్స్ ఉన్నాయి కాబట్టి, పశువులు ఉన్నాయి కాబట్టి, బర్రెల మీద ఉన్నాయి కాబట్టి మంచి మంచి స్వీట్స్ తయారు చేస్తున్నారు ఇక్కడ. బికానర్ అండ్ సిటీ ఆఫ్ ద థార్ డెజర్ట్ ఉందండి. సో వెరీ ఫేమస్ ఫర్ బోత్ స్వీట్స్ అండ్ సెవెన్స్ ఇయర్. బికానర్ థార్ డెజర్ట్లో బికానర్ ఒక సీట్ ఉంది. ఆ బికానర్లో మంచి స్వీట్స్ ఉన్నాయి, ఫేమస్ స్వీట్స్. All the people who came to Thar brought up new crops and new styles of dressing and new kinds of food here. Thar Desert chusukunte kotta kotta dresses untayi, kotta kotta styles untayi, new variety of foods available here. Today thousands of tourists from all over the world will come to enjoy the diversity of Thar Desert here. Thar Desert kuchi entha mandi variety of people untaru, they are used to live here. Sikkim is a small state situated in the eastern part of the Himalayas mountains here. Sikkim ekkada manaki most popular of Himalayas part lo undi. కంచన్గుంజా వన్ ఆఫ్ ద హైయెస్ట్ పీక్ ఆఫ్ హిమాలయాస్ ఇన్ ద సిక్కిం ఇయర్. మౌంట్ ఎవరెస్ట్ ఆఫ్ వచ్చిన కంచన్గుంజా ఆల్సో సెకండ్ మౌంటైన్ ఇస్ హైయెస్ట్ ఇన్ ద ఇన్ దిస్ పార్ట్ ఆఫ్ సిక్కిం. ఇట్ రిమైన్స్ ఎ కోల్డ్ త్రూ అవుట్ ద ఇయర్ అండ్ ప్లేస్ కవర్డ్ ఇన్ ద స్నో అండ్ వింటర్ ఇయర్. ఈ కంచన్గుంజా ఏరియా మీరు చూసుకుంటే మొత్తం ఇయర్ చూసుకుంటే మొత్తం స్నో ఫాల్ ఉంటుంది. ఇట్ ఇస్ ఆల్సో రైన్స్ హెవీలీ ఇన్ మాన్సూన్ అండ్ మెనీ రివర్స్ ఫ్లో త్రూ ద వ్యాలీస్ ఇయర్. ఇక్కడ చాలా రైన్ ఉంటుంది, అదేవిధంగా కొన్ని నదులు కూడా ప్రవహిస్తున్నాయి. సిక్కిం ఈ సిచ్యువేటెడ్ ఆన్ ద బౌండరీ బిట్వీన్ ఇండియా, ఇక్కడ అంటే బౌండరీ ఇండియన్ నేపాల్ మధ్యన ఉంటుంది సిక్కిం. ఇక్కడ భూటాన్ డివైడర్ బేస్డ్ దట్ ఈస్ వై పీపుల్ ఫ్రమ్ ఆల్స్ ఏరియాస్ ఆర్ సెటిల్ డౌన్ ఇయర్. చాలామంది ఇక్కడ సిక్కింలో కూడా సెటిల్ ఉన్నారు. సో సమా నేపాలీ సమా టైబిలియన్స్ ఇయర్ సమా టైబిలియన్స్ ఉన్నారు, నేపాల్స్ ఉన్నారు ఇక్కడ.
And Bhutan is as many as 11 languages spoken by the people of Sikkim here. Sikkim are the most important Bhashan Mandala Rikadavalu. They have a close relation with the Tibetan Lamas, Lamas who brought Buddhism to this area. Sikkim Lamas Chushunangani, Tibetan Chuka Buddha is on the Buddha is on the same Gautam Buddha. They are following the, his psychology, his ideology. They also established many beautiful monasteries in Sikkim here. ఎన్నో ఉన్నాయి అక్కడ, ఎన్నో మాన్యుమెంట్స్ ఉన్నాయి, ఎన్నో బిల్డింగ్స్ ఉన్నాయి అక్కడ. సిక్కిం వాజ్ అన్ ఇండిపెండెంట్ కంట్రీ ఇన్ 1947 రూల్డ్ బై ది కింగ్స్ తీసుకోండి చోగాలయాస్ అన్నీ 1947 ఇండిపెండెంట్ అది కంట్రీ అది. ఎందుకంటే అక్కడ చోళాసనానికి రాజు ఉండేవాడు, రాజు పరిపాలించేవాడు. సో దిస్ ఏరియా సిక్కిం బికేమ్ పార్ట్ ఆఫ్ ఇండియా అండ్ డెమోక్రటిక్ గవర్నమెంట్ వాజ్ ఎస్టాబ్లిష్డ్ ఇయర్. ఇక్కడ సిక్కిం మీద డెమోక్రటిక్ గవర్నమెంట్ ఏర్పడింది. కొద్ది రోజుల తర్వాత బోత్ తార్ అండ్ సిక్కిం ద పార్ట్ ఆఫ్ ఇండియా ఓన్లీ నౌ. తార్ డజర్ రీజన్ సిక్కిం కమ్స్ ఇండియా ఓన్లీ. తార్ ఇస్ అ డెజర్ట్ రీజన్ అండ్ వేరే సిక్కిం ఈజ్ అన్ హిమాలయాస్ ఇయర్. తార్ అనేది ఒక డజర్ట్ అడవి. అదేవిధంగా ఎడారి డజర్ట్ అంటే ఎడారి. అదేవిధంగా సిక్కిం అనేది కూడా మనకి పార్ట్ ఆఫ్ హిమాలయస్ వచ్చేసింది. ద ఇన్ఫ్లుయెన్స్ ఆఫ్ డైవర్స్ కల్చర్ ఇస్ నాట్ ఓన్లీ ఐ థింక్ ఆఫ్ ద పాస్ట్ ఇయర్. ఎన్నో మనం చూసినాం అక్కడ ఎంతోమంది కల్చర్ పీపుల్ ఉన్నారు సిక్కింలో. సో వాళ్ళ కల్చర్ ప్రజెంట్ లైఫ్ ఆర్ అబౌట్ మూవింగ్ ఫ్రమ్ ప్లేస్ టు ప్లేస్ ఫర్ వర్క్ ఇయర్. బట్ నవేడస్ పీపుల్ ఆర్ నాట్ స్టేయింగ్ ఇన్ వన్ ప్లేస్, దే ఆర్ మైగ్రేటింగ్ ఫ్రమ్ వన్ ప్లేస్ టు అదర్ ప్లేస్. ఇది ఈచ్ మూవ్ అండ్ అవర్ కల్చర్ ట్రెడిషన్స్ అవే ఆఫ్ లైఫ్ స్లోలీ బికమ్ పార్ట్ ఆఫ్ ఎ న్యూ ప్లేస్ వీఆర్ నియర్. అంటే కొత్త కొత్త ప్లేస్కి మనం ప్రజలు మారే వెళ్తున్నారు. సిక్కిం నుంచి వేరే దగ్గరికి, కాలేజ్ నుంచి వేరే దగ్గరికి వెళ్ళడం జరుగుతుంది. ఇక్కడ అవర్ డైలీ లైఫ్ ఆర్ కూడా వేసి వీళ్ళు థింగ్స్ టుగెదర్ అండ్ కస్టమ్స్ ట్రెడిషన్స్ బికమ్ పార్ట్ ఆఫ్ అవర్ లైఫ్ ప్రాసెస్. ఎందుకంటే మన బతకడానికి మన బిహేవియర్ మన ట్రెడిషన్స్ మనం మర్చిపోకుండా మనం వేరే ఒక స్టేట్కి వెళ్ళి కూడా మనం అదే విధంగా ఫాలో అవుతున్నాం. పాండిచేరి అర్గోయిన్లు అనేకుంటున్నాం. పాండిచేరి ఇస్ ద ట్రైనింగ్ స్టేట్, అదే చిన్న స్టేట్, అది సౌత్ ఈస్టర్న్ కోస్ట్ ఆఫ్ ఇండియాలో ఉంటుంది. పాండిచేరి అట్రాక్ట్ అయిన నెంబర్ ఆఫ్ యూరోపియన్ ట్రైనింగ్ కంపెనీస్ లైక్ డచ్ పీపుల్ ఎక్కువ. పాండిచేరికి వస్తున్నారంటే డచ్ పీపుల్ యూరోపియన్ కూడా చాలా మంది వస్తున్నారంట. ఎందుకంటే బిజినెస్ చేయడానికి అక్కడ డచ్ పీపుల్, పోర్చుగీస్, ఇంగ్లీష్ అండ్ ద ఫ్రెంచ్ పీపుల్ దే ఎస్టాబ్లిష్ ట్రేడింగ్ పోస్ట్ అండ్ ఆల్సో స్మాల్ కాలనీస్ ఆఫ్ ద పీపుల్ ఇయర్. అదేవిధంగా ఈ పాండిచేరి వాళ్ళకు చిన్న కాలనీస్ కూడా ఏర్పడ్డాయి మరి. ఓవర్ ద టైమ్ ద ఫ్రెంచ్ అక్వైర్డ్ కంట్రోల్ ఓవర్ ద ప్లేస్ ఇన్ 1954 ఇయర్. అదేవిధంగా ఫ్రాన్స్ ఈ పాండిచేరి ప్లేస్ కూడా ఆక్యుపై చేసుకుంది. ద పీపుల్ ఆఫ్ పాండిచేరి వాంటెడ్ టు జాయిన్ ఇండియన్ యూనియన్ ఇయర్. అదేవిధంగా ఈ పాండిచేరి అనేది మనం ఫోర్ వేయడం ద్వారా ఇండియాలో కలిసిపోయింది. పాండిచేరి పాండిచేరి అసలు లార్జ్ నెంబర్ ఆఫ్ ఫ్రెంచ్ స్పీకింగ్ పీపుల్ బిసైడ్స్ తమిళ్స్ అండ్ అదర్స్ ఇయర్. పాండిచేరిలో చూసుకుంటే వాళ్ళు చాలా మటుకు ఫ్రెంచ్ మాట్లాడే వాళ్ళు మాట్లాడతారు, తర్వాత తమిళ్స్ మాట్లాడతారు ఎక్కువ వాళ్ళు. డ్యూరింగ్ ద ఫ్రీడమ్ మూమెంట్ ఇన్ ఇండియా అగేన్స్ బ్రిటిష్ పాండిచేరి ఆఫర్ రిఫ్యూజ్ టు మెనీ ఫ్రీడమ్ ఫైటర్స్ లైక్ సుబ్రహ్మణ్య భారతి అండ్ ద గ్రేట్ నేషనల్ పోయిట్ ఆఫ్ తమిళనాడు అండ్ అరవింద ఘోష్ హూ వాజ్ ఇనిషియలీ అండ్ రోషన్ నేషనల్ ఫర్ బెంగాల్ అండ్ ఎవెన్చువలీ బికమ్ ఇండిపెండెంట్ స్పిరిచువల్ మాస్టర్ ఆఫ్ మోడర్న్ ఇండియా. సో భారతదేశం బ్రిటిష్ తో యుద్ధం ఆడేటప్పుడు పాండిచేరికి వచ్చిన కొన్ని నాయకులు కూడా ఎంతోమంది ప్రాణం అర్పించారు. సో అరవిందో ఘోష్ అండ్ ఇస్ ద ఫ్రెంచ్ డిసిప్లిన్ దెన్ మదర్ ఎస్టాబ్లిష్ అరవిందో ఆశ్రమం సబ్సిక్వెంట్లీ అండ్ ఇంటర్నేషనల్ విలేజ్ అండ్ నేమ్ అస్ ఔరో విలేజ్ ఇంటర్నేషనల్ విలేజ్ అండర్స్టాండ్ వాజ్ ఎస్టాబ్లిష్డ్ విత్ ద బ్యాంకింగ్ ఆఫ్ యునైటెడ్ నేషన్స్ టు స్ప్రెడ్ మిస్ ఆఫ్ పీస్ అండ్ గ్లోబల్ కోఆపరేషన్ ఇయర్. అదేవిధంగా ఫ్రెంచ్కి వచ్చిన వాళ్ళకి వెళ్ళి ఆ ఫ్రెంచ్కి వచ్చిన వాళ్ళకి అరవింద్ అని చెప్పి ఒక విలేజ్లో పేరు పెట్టారు అక్కడ. సో పాండిచేరి ఇస్ ఆఫ్ కోర్స్ ఎగ్జాంపుల్స్ ఆఫ్ ప్లేస్ వేర్ నాట్ ఓన్లీ డైవర్స్ కల్చర్స్ ఆఫ్ ఇండియన్ ఎమర్జెడ్ ఇయర్. పాండిచేరిలో కూడా మన భారతీయులు మన యొక్క కల్చరు మన యొక్క సివిలైజేషన్ గురించి ఎంతో మంచిగా చూపిస్తున్నారండి అక్కడ. సో ఇప్పుడు అవసరం ద పీపుల్ ఆఫ్ ద హోల్ వరల్డ్ కమ్ టుగెదర్ టు సెలబ్రేట్ వన్నెస్ ఆఫ్ హ్యుమానిటీ ఇయర్. అదేవిధంగా మన పాండిచేరిలో మన భారతీయులు ఎంతో మానవత్వంతో కలిసిమెలిసి ఉంటున్నారు. యూనిటీ డైవర్సిటీ మీన్స్ అందరూ ఒకటే సమానం, అంటే విఆర్ వన్ ఇన్ డైవర్సిటీ. కలిసిమెలిసి ఉండాలి, ఎన్ని మతాలైనా సరే, ఎన్ని కులాలైనా సరే, ఎన్ని మా లాంగ్వేజ్ అయినా సరే మనం ఒకటి అని తెలుసుకోవాలి. ఇప్పుడు ఓవర్ ద పాస్ సెంచరీస్ ఇండియా సెమజనైజ్ కంట్రీ విచ్ షేర్స్ కల్చర్ రిలీజియస్ అండ్ పొలిటికల్ సిస్టమ్స్ ఎక్సెట్రా. మనం చూసుకుంటే ఇండియాలో కల్చర్స్ ఉన్నాయి, రిలీజియస్ ఉన్నాయి, పొలిటికల్ సిస్టమ్స్ ఉన్నాయి చాలా. సో ఎలాంగ్ విత్ ద డైవర్సిటీ సిస్టమ్ డైవర్సిటీ ఇండియా పీపుల్ టుకమ్ టుగెదర్ నేషన్ ఫైట్ బ్రిటిష్ రూల్ ఇయర్. బట్ ఎట్ ద టైమ్ ఆఫ్ డ్యూరింగ్ బ్రిటిష్ రూల్ ఇండియన్ ఆర్ పీపుల్ ఆల్సో పొలిటల్ టుగెదర్ ఇయర్. మనం ఎన్ని మతాలు ఉన్నాయి, ఎన్ని కులాలు ఉన్నా, ఎన్ని భాషలు ఉన్నా, ఎన్ని పొలిటికల్ సిస్టమ్స్ ఉన్నా మనం ఒక్కటే అయిపోయి మన భారతీయులు బ్రిటిష్ పైనపై హిందుదాన్ని దండయాత్ర చేశారు. సో ఇట్స్ రియల్లీ ఎక్స్ట్రాడినరీ. సో దిస్ కామన్ స్ట్రగల్ తీసుకోవాలి నేషనల్ మూమెంట్, దాని ఏమంటాము నేషనల్ మూమెంట్ అంటాం మనం. ఈ స్ట్రాంగ్ వాజ్ సంగ్ ఆఫ్టర్ ద జనరల్ మ్యాస్కిన్ అమృత్సర్ ఇన్ విష్ ఇన్ విచ్ బ్రిటిష్ జనరల్ ఓపెన్ ఫైర్ అండ్ లాంచ్ గ్రూప్ ఆఫ్ అన్ఆర్మడ్ అండ్ పీస్ఫుల్ పీపుల్ కిల్లింగ్ మెనీ అండ్ ఓన్లీ యువర్ మోర్ ఇయర్ జలియన్ వాలా బాబు అనే అనుకోకుండా ఈ బ్రిటిష్ వాళ్ళు భారతీయుల పైన ఘోరంగా గన్లు తీసుకొని చంపేయడం జరిగింది. అదేవిధంగా ఎంతోమంది గాయపడ్డారు కాబట్టి. సో మెయిన్ అండ్ ఉమెన్ హిందూ సిక్స్ అండ్ ముస్లిమ్స్ క్రిస్టియన్ పూర్ అండ్ గ్యాదర్ సెకండ్ ద మాస్కిన్ ఆఫ్ బ్రిటిష్ ఇయర్. సో బ్రిటిష్ వాళ్ళ పైన మనం ఎంత ఘోరంగా మనం చంపినందుకు మనందరం కలిసి ఈ బ్రిటిష్ తరిమి కొట్టాలని చెప్పేసి వాళ్ళ మన మతాలు
మనుషులు అనే వాళ్ళు ఒకటైపోయి దండయాత్ర చేశారు బ్రిటిష్ పైన. దిస్ సాంగ్ వాస్ కంపోజ్ సంగర్ ఫ్రమ్ వన్ ఆఫ్ ది మెమరీ ఆఫ్ దిస్ సర్దోస్ బ్రేవ్ పీపుల్. మంచి స్ట్రాంగ్ వాటర్ అండి. సో డోంట్ ఫర్గెట్ దట్ దే సెలబ్రేట్ అవర్ ఫర్గెట్ అవర్ ఫ్రెండ్ ఇన్ ద మిడ్ డేస్ ఆఫ్ హ్యాపీనెస్ రిమెంబర్ టు షేర్ దట్ ఫర్ ఇయర్ ఆఫ్ అజియర్ అన్న ఒక పోయమ్ ఉంది. ఆ పోయమ్ టెక్స్ట్ బుక్ లో ఉంది, పేజ్ నెంబర్ 133 ఉంది, చదవండి పిల్లలందరూ. Songs and symbols are emerged during the freedom struggle is served as a constant reminder of our country, rich tradition, expert of diversity. మన భారతదేశంలో మంచి సంప్రదాయము, మంచి పద్ధతి ఉన్నది, చాలామంది మనకు చాలామంది ఎక్స్పర్ట్ ఇస్తున్నారు. Do you know that story of Indian flag ఏంటంటే, ఇట్ వాజ్ యూజ్ ద సింబల్ ఆఫ్ ప్రొటెస్ట్ అగేన్స్ బ్రిటిష్ బై పీపుల్ ఎవ్రీవేర్ ఇయర్. మన సింబల్ ఏంటంటే సింబల్ ఆఫ్ ప్రొటెస్ట్ అంటే కాపాడుకోవాలి బ్రిటిష్ అగేన్ బ్రిటిష్ అంటే మన భారతీయులందరూ మనం కాపాడుకోవాలి. ఇన్ దిస్ బుక్ డిస్కవర్ ఆఫ్ ఇండియన్ జవాన్ ఇండియా యూనిటీ ఇస్ నాట్ సంథింగ్ ఇంపోజ్ ట్రావెల్ ఇయర్. భారతదేశంలో ఉన్నంత యూనిటీ మనం ఎక్కడ చూడలేదు అని అంటున్నాడు చెప్పండి జవాన్. సో ఇట్ వాస్ సంథింగ్ డీపర్ అండ్ విత్ ఇన్ ద ఫ్లోర్ అండ్ వైడెస్ట్ ప్రాబ్లమ్స్ ఆఫ్ బిలీఫ్ అండ్ కస్టమ్స్ వాస్ ప్రాక్టికల్ ఎవ్రీ వెరైటీ ఆఫ్ టెక్నాలజీ ఈవెన్ ఇంటర్వ్యూ ఇయర్. భారతదేశంలో ఉన్న మన మతాలైనా సరే, మన కులాలైనా సరే, మన భాషలైనా సరే, మనమందరం ఒకటి అని తెలియజేశారు. సో ఇట్ వాస్ నెహ్రూ అండ్ పాయింట్ ద ఫేస్ ఆఫ్ డైవర్సిటీ డిస్కవర్ ద కంట్రీ ఇయర్. సో నెహ్రూ అని చెప్పారంటే భారతీయులు ఎంతమంది ఎన్ని కులాలైనా సరే, ఎన్ని మతాలైనా సరే, ఎన్ని భాషలైనా సరే అనేది పక్కన పెట్టి మనం అందరం ఒకటని చూపించినందుకు ధన్యవాదాలు చెప్తున్నాడు. ఎందుకంటే బ్రిటిష్ రూలింగ్ చేసే టైంలో మన భారతీయులు బ్రిటిష్ పైన దండయాత్ర చేసినప్పుడు, సో ప్రైమ్ మినిస్టర్ అప్రిషియేట్ ఆఫ్ ఆల్ ద పీపుల్స్ ఆఫ్ ఇండియన్ బికాస్ యూ ఆల్ టుగెదర్ ఫైట్ అగైన్ ద బ్రిటిష్ టు గెట్ ఇండిపెండెన్స్ అవర్ కంట్రీ. సో చాప్టర్ ఇస్ ఓవర్, 15 చాప్టర్స్ కంప్లీటెడ్.